안녕하세요. 열린성모 이비인후과 김주현입니다. 안녕하세요. 노원을지대학교 병원의 심현준입니다. 오늘은 저희 대한이비인후과 학회랑 대한이비인후과 의사회가 함께 여러분께 코로나 후에 이상한 소리가 들려요 라는 주제로 말씀을 드리겠습니다. 코로나 백신, 코로나 감염 후에 이명, 소리가 들린다는 건데 이런 부분에 대해서 호소하시는 분들이 많은데 오늘 그 부분에 대해서 여러분께 좀 말씀을 드리고자 합니다. 교수님 만나주셔서 감사합니다. 네, 안녕하세요. 네. 먼저 교수님께서 저희 이제 준비해 주신 내용에 대해서 좀 말씀 주실 거고요. 저희가 이제 그 상황에 맞춰서 또 얘기를 좀 드리도록 하겠습니다. 뭐 중간에 저희가 말씀을 드릴 거고요. 언제나 궁금하신 거 있으시면 바로 올리시면 저희가 올리는 대로 바로 말씀을 드리도록 하겠습니다. 교수님 좀 부탁드리겠습니다. 네. 우선 이제 환자분 한 분의 증례를 가지고 이야기를 한번 시작해 볼까 합니다. 사실 지난 금요일 날 제 외래로 찾아온 환자분인데요. 화면을 좀 클로즈, 예, 감사합니다. 28세 남자 환자분이었는데요. 2개월 전에 코로나에 걸리셨어요. 근데 코로나에 걸리고 심한 불면증이 찾아오셨다고 그래요. 불면증이 생기니까 이제 밤에 잠을 못 주무셔서 이어플러그를 하고 주무시고 한 며칠 그러셨는데 그러고 난 다음에 이제 플러그를 뺀 다음에 오른쪽 귀에서 삐 소리가 들리기 시작하고 그게 이제 지속되는 거죠. 물론 크기는 이제 적어졌다 커졌다 반복하게 되고 이명 크기를 이제 점수로 봤을 때 10점으로 봤을 때 이제 4점 정도로 체크됐고요. 이명 인지하는 시간이 깨어 있는 동안에 80% 이게 심한 거거든요. 그리고 THI라는 건 이제 이명이 얼마나 심한가를 보는 우리 척도인데 100점 만점인데 74점은 굉장히 심한 거죠, 원장님. 예. 청각감염도 동반하셨어요. 근데 이제 우리가 이제 청력 검사를 기본적으로 하게 되는데요. 이제 왼쪽은 요 빨간색 기준선 위에 있으니까 정상 청력인데 오른쪽만 이렇게 이쪽이 고주파수죠. 네, 여기가 이제 난청이에요. 젊은 남자분한테 한쪽만 난청이 이렇게 고주파수 오는 건 흔하지 않은 거 아닙니까, 원장님? 네. 이제 이명 체크해봤을 때 500Hz에 12dB 정도 체크됐는데, 예, 원장님도 이런 이제 코로나 후에 이명이 왔다고 하는 환자를 많이 보셨을 때 이런 케이스 어떻게 생각하시나요? 환자분 검사 결과가 저렇고 그다음에 불편하신 부분들 청각 감염까지 같이 동반이 되어 있고 일단 이명에 준해서 하시고 이명에 대한 원인으로 고음형 난청, 그러니까 심하지 않은 중등도나 경도의 고음형 난청이 오고 그것으로 인해서 이명이 동반이 되었다 정도로 일단 이해하고 진행을 할 것 같습니다. 네, 저도 역시 뭐 그렇게 거기 동의하는데요. 사실은 이게 정말 이명에서 왔는지 아니면 우연히 시기적으로 겹쳤는지 우리가 그걸 확증할 검사는 사실 없다. 이게 좀 안타까운데요. 사실 뭐 이제 PCR 검사라는 아주 뭐 골드 스탠다드 같은 검사가 있지 않습니까? 네. 그걸 이제 우리 코에서는 할 수 있지만 귀에서는 하기가 어렵다는 거죠. 이제 귓구멍으로 혹시 그 면봉을 넣으면 안 될까 그런 생각을 하실 수도 있는데 면봉을 넣어봤자 여기 이제 고막이 막고 있어요. 우리가 이제 중요한 이런 코로나 감염과 관련된 건 이 속귀에 있는 기관이기 때문에 여기는 이제 머리뼈 안에 잘 보호되어 있기 때문에 그런 검사가 불가능하다는 거예요. 그러니까 이제 심증은 가지만 확증하기는 좀 어렵다. 이렇게 좀 우리가 정리해야 될 것 같고요. 원장님, 그러면 우리가 이제 코로나에 대해서 이제 이명과 코로나에 대해서 본격적으로 이야기하기 전에 이제 요즘은 이제 코로나의 확진자 수를 한번 제가 자료를 좀 들고 나왔습니다. 이게 이제 중앙방역대책본부에서 나온 자료인데 이제 오늘 자료를 보면은 오늘 발표한 확진자 수가 15,000명이네요. 15,000명. 네. 네, 우리가 이제 한 2월, 3월에는 하루에 막 50만 명, 60만 명 그랬지 않습니까? 그렇죠. 예. 거기에 비하면 이제 15,000명이면 네. 이제 뭐 아주 이제 적어진 것 같고 우리가 이제는 마스크를 벗고 활동하고 이렇게 됐는데 그래서 이제 누적 환자를 보니까 이게 1,800만입니다. 우리 5천만 중에 이제 35%가 코로나에 걸렸으니까 이제 이게 무증상 감염이나 그런 것까지 치면 한 40~50%가 걸리지 않았나 이런 생각이 들고요. 네, 보통 군중 면역 네. 얘기할 때 한 30%, 40% 이렇게 얘기를 하고 네. 그 당시에 이제 여러 기사에서도 한 뭐 1,500만 이상이 되면은 뭐 이제 군중면 그때쯤은 얘기할 수 있는 정도다. 아직은 네. 백신으로 판단은 어렵다라는 말씀들을 많이 하셨어요. 그래서 그런지 요즘에는 좀 코로나 잠잠해진 것 같고 우리가 이제 네. 코로나 공포에서 좀 벗어난 것 같습니다. 네. 근데 이제 제가 작년 6월 1일은 어땠는지 한번 찾아봤습니다.
예, 449명입니다. 지금 생각하면 아주 우스운 숫자 같은데요. 네. 당시에 이걸로도 상당히 우리가 걱정을 했지 않습니까? 그럼요. 네. 근데 더 재미있는 건 누적 확진자 수가 14만 명밖에 안 됐어요. 그러니까 이게 14만 명은 요즘 뭐 한참 나올 때는 하루에 나오는 숫자도 안 되는 환자가 이제 누적됐는데, 그러니까 본격적으로 우리나라 코로나는 이제 작년 말 올해 이제 본격적으로 진행됐다 이렇게 보는 게 맞을 것 같습니다. 네, 그렇죠. 네, 자 그러면 이제 오늘 주제 이제 그 코로나 바이러스하고 과연 이명이 이제 관련이 있을 것이냐 여기 대해서 이제 얘기를 좀 나눠보죠. 네, 그렇게 하겠습니다. 네, 이게 이제 대개 이제 코로나 걸린 다음에 중요한 증상들이 이렇다고 합니다. 발열, 기침, 호흡곤란이 가장 이제 흔한 증상이고요. 네. 뭐 두통, 설사, 그다음에 저희 이비인후과 쪽으로 오는 환자분 중에 호소하는 거 많은 거는 후각, 음성, 어지럼증 이 정도고. 네. 이명이나 난청 이런 거는 흔하지는 않은 것 같습니다. 후유증에도 잘 나와 있지는 않고요. 네. 네. 그렇긴 하지만 원장님 어떠세요? 우리가 실제로 우리 외래로 오는 환자 중에는 네. 뭐 코로나 걸리고 자기 며칠 후에 이명이 발생했다. 네. 뭐 그런 분들 꽤 많지 않습니까? 뭐 무시할 수 없을 정도로의 환자분들이 그렇게 호소를 하시고요. 호흡기 관련 환자분들이 줄면서 저희 이비인후과에 오시는 환자분들의 귀 관련 증상을 호소하시는 분들이 많이 늘었습니다. 네. 그런 분들 말씀 들어보면은 이명이 더 심해졌어요라고 말씀하시는 분들이 제일 많고요. 대신에 또 이명 불편하신 부분들이 많이 생기기도 하고 그렇게 해서 많이 오시죠. 네. 네. 그래서 이제 우리가 이런 경우에 이명이 과연 코로나로 유발이 되느냐를 보기 위해서는 우리가 이제 PCR이나 그런 확진 검사가 안 되기 때문에 통계의 도움을 좀 받아야 되는데요. 이거는 이제 우리나라 건강보험 심사평가원에서 나온 이제 빅데이터 자료를 제가 좀 발췌해서 가져왔습니다. 이게 이제 한 해에 이명 때문에 의료기관을 이용하는 숫자가 이렇게 나와 있는데요. 2015년부터 보면 약 한 30만 명 정도 쭉 이용을 해오다가 32만으로 증가하다가 작년에 보면 2021년에 34만으로 크게 증가했습니다. 그래서 이제 과연 진짜 코로나 시대를 맞이해서 이명이 많이 증가했는가 이렇게 생각할 수도 있지만 또 한 가지 보면 2020년에 좀 줄었어요. 30만에 줄었잖아요. 그러니까 이거는 네. 코로나 초반기 어땠어요? 우리 이제 환자분들이 전부 다 의료기관 가기가 굉장히 꺼려하지 않았습니까? 네. 그렇기 때문에 이명 환자분들이 이 클리닉 이게 이비인후과를 찾지 못하다가 2021년에 몰려서 왔다 이렇게 좀 해석할 수도 있는 부분이 아닐까. 네. 실제로 이비인후과가 호흡기와 관련된 진료를 많이 하기 때문에 환자분들이 오시면서 되게 불편해하시는, 그리고 호흡기 증상 있으신 분들도 병원에 가는 게 좀 내가 민폐를 끼치는 게 아니냐 말씀을 하시기도 하고, 네. 아니면 병원 가기가 무서워서 못 왔어요. 그런 말씀들을 많이 하세요. 그래서 전체적인 환자 방문의 수가 많이 줄었죠. 네. 그래서 이제 통계를 보면은 인구 1000명당 6.6명 정도가 이명 때문에 클리닉을 찾은 거고요. 우리나라 이제 이명 유병률이, 불편감 초래하는 이명 유병률이 이제 1000명당 58명 정도입니다. 그러면 불편한 이명 가진 분 중에 한 10분 중에 1분 정도가 의료기관을 방문했다 이렇게 보면 될 것 같고요. 이건 이제 돌발성 난청 진료 환자 추인데 대부분 돌발성 난청이 이명을 수반하지 않습니까? 네, 그렇습니다. 그렇기 때문에 이 통계도 좀 의미가 있을 것 같아서 보는데 지속적으로 증가를 합니다. 2020년, 2021년 코로나 시대에 역시 증가했고요. 그런데 그렇다고 해서 그 기울기가 또 아주 가팔라지거나 그러지는 않은 것 같습니다. 네. 그래서 이제 국내 데이터를 보면은 이 코로나 시대를 맞아서 이명이 좀 증가하는 추세를 우리가 확인할 수 있지만은 반드시 이명이 이제 코로나 연관이 있다 이렇게 확증을 잡기는 좀 어려운 제 생각은 그런 것 같습니다만 어떻게 생각하시는지? 원래 이명이라는 게 워낙에 또 다른 네. 요소들이 많기는 해서 지금 일단은 임상에서 보기에는 귀가 불편하신 분들이 많이 비율적으로 늘긴 했습니다. 네. 호흡기 환자들이 줄면서 그런 부분들이 있는데 말씀해 주셨던 이 데이터를 보니까는 더 확실하게 느껴지기는 하네요. 근데 그게 코로나 이후로 늘었다라는 것과 관련이 있기 위해서는 아마 코로나 환자들이 많이 늘었던 2, 3월, 4월 그때의 이명을 호소하시는 분들의 빈도를 한번 생각을 해보는데
실제로 비율이 그렇게 많이 는다거나 전체적으로 이명을 호소하시는 분들이 많아지긴 했는데 그게 그 어떤 그 환자 수 커브를 따라간다는 느낌을 받지는 못했거든요. 네. 네, 맞습니다. 이제 본격적으로 그 코로나 환자가 오미크론 이후에 확 증가했으니까 작년 말부터니까 네. 2022년 데이터를 봐야지 우리가 좀 정확히 이야기할 네. 수 있을 것 같군요. 네. 그러면 이제 비교적 우리나라보다 빨리 이제 환자 폭증을 겪었던 그 외국 특히 서양 웨스턴 쪽은 어떤 데이터를 보여주고 있는지 좀 보겠습니다. 이 여러 나라에서 나온 이 이명과 코로나와 관련된 이명 발생률을 이거 종합적으로 분석한 걸 우리가 메타 분석이라고 하는데 메타 분석 결과가 0.045 그러니까 인구 1000명당 45명이 발생하는 죄송합니다. 인구 1000명이나 코로나에 걸리는 분 중에 이명이 발생한 율이 1000명 중에 45명, 4.5%인데 이제 일반적으로 이명의 연간 발생률을 우리가 1000명당 2.5명에서 9명 이렇게 보기 때문에 일반적인 이명 발생률보다는 거의 한 10배 정도 높기 때문에 이거는 우연히 코로나와 이명이 동반됐다기보다는 코로나가 이명의 원인이다 이렇게 볼 수 있는 뭔가 좀 그런 걸 시사하는 데이터가 아닌가 싶습니다. 물론 이 데이터는 이제 이명을 의사한테 확진받은 경우는 아니고요. 이제 전자 설문조사 같은 걸로 한 거기 때문에 뭔가 좀 과장되어 있는 그런 것도 포함은 되어 있을 것 같습니다만은 이건 이 외국 데이터는 어떻게 보시는지? 뭐 지금 2020년이랑 2021년에 대한 이제 연구 결과고 결과가 나온 그 전 논문이 나온 게 2021년이잖아요. 코로나 환자들이 급증하기 시작한 시기가 우리나라는 1월 말부터고 그다음에 이제 그러니까 미국 같은 대표적으로 미국 같은 경우도 10월, 11월 이때부터 많이 증가를 했기 때문에 아마 지금쯤 다시 조사를 하면은 내용이 조금 더 신뢰감 있는 그 부분이 나오지 않을까. 네. 예, 전체적으로 모든 통계는 전체 풀이 얼마나 넓으냐에 또 많이 힘을 받기 때문에 그 부분이 또 기대가 되네요. 네, 정확한 지적이신 것 같습니다. 네, 그러면 이제 통계적으로는 하여튼 확증은 아니지만 뭔가 이제 이명이 코로나와 연관성이 있을 것 같다는 우리 경향성을 좀 봤다고 정리하면 될 것 같고요. 그러면은 이제 이 코로나 바이러스가 과연 이명을 일으킬 수 있는 합당한 이런 발생 기전이 합당한지를 우리가 좀 살펴봐야 될 것 같습니다. 우선 이제 이명이 발생하는 거는 우리 귀 속에 있는 달팽이관 손상에서 발생합니다. 달팽이관이라고 하는 곳은 우리 속귀에 있는 청각기관인데 소리가 들어오면 그 소리를 전기 신호로 바꿔주는 그런 기관이라고 생각하시면 될 것 같습니다. 이 청각기관이 손상을 받으면은 이제 청력이 떨어질 수도 있고 손상을 이제 아주 넓은 범위에서 받으면 청력이 떨어지고 아주 좁은 범위에서 받으면 청력이 떨어지지 않고 이제 이명만 발생하는 그런 경우가 되겠는데 그럼 이 코로나 바이러스가 달팽이관 손상을 일으킬 수 있느냐? 네, 일으킬 수 있습니다. 네, 물론 그렇습니다. 일으킬 수 있습니다. 네. 직접 달팽이관에 염증을 일으킬 수도 있고요. 네. 아니면은 이렇게 이제 바이러스가 들어오면 이제 항체라는 게 생긴다. 우리 몸은 이제 바이러스 싸우기 위해서 항체를 만들어 여기 이제 Y자 같이 생긴 것들이 항체인데 이 항체가 공격하라는 이 바이러스를 공격하는 게 아니라 엉뚱하게 이 달팽이관을 공격하는 경우가 있어요. 여러분 뭐 사이토카인 폭풍 이런 거 들어보셨을지 모르지만 그런 걸 우리가 자가 면역 질환이라고 하는데 그런 것으로 그런 기전으로 이제 달팽이관을 손상시키기도 하고 달팽이관은 혈관을 이제 좁혀서 손상시키기도 하고요. 또 하나 이거는 이제 심리적인 부분입니다. 우리가 이제 코로나를 맞이해서 뭐 사회적인 격리가 되면 우울감도 높아지고 또 건강에 대한 염려도 생기지 않습니까? 네, 그렇죠. 물론 이런 염려가 우리가 이명을 일으킨다 이렇게 직접적인 원인을 보기는 어렵지만 뭔가 악화시킬 수 있는 뭐 이런 인자로는 볼 수 있을 것 같습니다. 또 워낙에 그 확진되신 분들은 격리를 하시잖아요. 자가 격리가 되시고 집에서 이제 생활하시니까 그 답답한 느낌, 약간 불편한 느낌에다가 일반적으로 자극원이 많이 차단되기 때문에 자극이 차단된 경우에 기존에 있던 이명이 나빠지는 경우가 되게 많죠. 네. 맞는 지적이신 것 같습니다. 네, 그러면은 일반적인 이명은 어떻게 발생하는 걸까를 우리가 볼까요? 네, 일반적인 이명에서도 우리가 가장 주요한 원인으로 뽑는 것이 바이러스 감염입니다. 꼭
코로나 네. 바이러스가 아니더라도 네. 우리가 진료를 보다 보면은 이제 귀 질환들, 특히 뭐 이명도 그렇지만 아까 잠깐 나 돌발성 난청이라던가 이런 질환들이 환자들이 몰릴 때는 갑자기 오지 않습니까? 그게 이제 뭔가 시즌을 타는 것 같고 바이러스가 돌면은 환자들이 오는 것 같고 우리 이비인후과 의사들은 다 이 바이러스가 뭔가 이 귀 질환에 특히 이 뇌 질환에 많은 연관이 있을 것이다 하고 다 공감하고 있지 않습니까? 네, 그렇죠. 이게 이제 중요한 원인이고요. 그 이외의 원인을 보게 되면 이제 소음이 있죠. 소음이 이거는 이제 큰 소리를 갑자기 꽝 들었어요. 우리가 네. 음향 외상이라고 하는데요. 이런 경우에도 달팽이관이 손상될 수 있을 거고요. 그렇게 큰 소리는 아니지만 네. 이렇게 지하철 안에서 계속 이제 음악을 습관적으로 듣는단 말이죠. 이것도 이제 꾸준히 쌓이면 이제 소음성 손상을 일으킬 수 있다고 그럽니다. 제가 문헌에서 확인한 바로는 우리 지하철 소음이 그 터널 같은 데 통과할 때는 무려 80데시벨 정도 된다고 합니다. 그 정도나 되나요? 네. 저도 놀랐는데 예. 순간적으로 그렇게 된다고. 근데 그런 상태에서 우리가 음악을 끊임없이 끊기지 않고 들어야 되잖아요. 음악이 네, 중간에 네. 끊기면 재미가 없잖아요. 그렇죠. 그거보다 훨씬 더 높은 소리를 들어야 되니까 네. 한 90데시벨 정도까지 높여서 소리를 듣게 되면은 90데시벨 정도 되면 우리가 산업보건법에서 이제 시간을 제한해야 되는 그 수치에 들어가거든요. 그러니까 맞습니다. 이런 경우도 이제 누적이 되면은 달팽이가 손상을 일으킬 수 있겠다. 그리고 이제 또 하나 중요한 게 무시 못하게 우리가 누구나 나이가 들지 않습니까? 네. 이 나이가 드는 것도 달팽이관 손상의 원인이 되겠습니다. 자, 그럼 달팽이관 손상이 되면 다 이명이 생기느냐? 이명이 생기는 과정에 대해서 우리가 조금 더 자세히 좀 짚어볼 필요가 있을 것 같습니다. 자, 이번에 제가 귀 모델을 가지고 왔는데 이 귀 모델을 좀 클로즈업 시켜주시면 감사하겠습니다. 네, 됐습니다. 여기 이제 바깥귀가 있고 여기 이제 귓구멍이 있죠. 웨이더라고 하는데 우리 달팽이관은 이 속귀에 굉장히 중요한 기관이기 때문에 뼈에 보호가 되어 있습니다. 이 달팽이관이 핵심 기관인데요. 이 달팽이관 손상이 이제 이명을 발생시킨다고 제가 말씀드렸는데 뭐 그 손상의 원인이 이제 바이러스, 아까 소음, 나이 드는 거 뭐 여러 가지였는데 이 달팽이관 손상이 굉장히 광범위하게 일어난다면은 틀림없이 난청을 동반할 겁니다. 왜냐하면 네. 달팽이관이 하는 역할이 소리가 들어오면 그 소리를 전기 신호로 바꿔주는 네. 그런 기관이기 때문에 왜 전기 신호를 바꿔주냐면 전기를 통해서 우리 신경으로 이제 우리 뇌로 신호가 전달되지 않습니까? 네. 그렇기 때문에 이 달팽이관이 손상이 광범위하게 있으면 틀림없이 난청이 발생하고 더불어 물론 이명도 발생하게 됩니다. 근데 이제 이게 갑자기 바이러스가 들어와서 달팽이관 손상이 일어나지 그러면 이제 돌발성 난청 형태로 오는 거고 그게 서서히 오게 되면 뭐 나이가 들어서 오는 노화성 난청이나 아니면 소음성 난청 그렇게 오게 되겠죠. 그런데 이게 달팽이관이 광범위하게 손상이 오는 게 아니라 매우 국소적으로 손상이 온다면은 청력은 떨어지지 않을 수 있어요. 네. 약간 떨어져도 자기는 인지하지 못할 수 있어요. 그렇지만 그 손상받은 주파수 대역은 어쨌든 소리가 들어오면 소리가 전기로 바꿔지는 그 단계가 이루어지지 않겠죠. 그러니까 결국은 그 소리가 들어오는 신호가 뇌까지 전달되지 못한다는 거죠. 네. 그렇게 되면은 그 달팽이관 뒤쪽에 있는 신경에서는 기다리고 있어도 소리가 들어오지 않으니까 보상적인 전기를 만드는 거예요. 즉 소리가 들어와서 전기로 바꿔줘야 되는데 네. 그 소리가 안 들어오니까 보상 전기가 점점 높아지다 보면 네. 우리가 그걸 이제 자발전이 그렇게 부르지 않습니까? 그 자발전이가 높아지다 보면 어느 순간에는 우리 청각 내에서 그걸 느낀다는 거죠. 그 전기를. 근데 느끼는 전기가 청각 내이기 때문에 소리같이 느껴진다. 그게 이제 우리가 설명하는 이명 아닙니까? 그러니까 이게 자발전이라는 것이 이 뇌에서 부족한 부분, 채워지지 못한 부분을 채워주기 위해서 자발전이가 생기는데 그 소리가 보통은 다른 소리와 비슷하게 되거나 해서 큰 문제가 생기지를 않는데 그게 어느 순간 뭐 높게 나타나거나 마침 또 그때 그게 인지가 되고 불편해하고 이런 부분들이 생기면서 이제 시작이 되신다는 말씀이신 거죠? 그러니까 달팽이관이 물론 이제 달팽이관이 손상이 됐다 모두 다 이명이 오는 건 아니죠. 내가 어떻게 받아들이냐 그게 이제 중요한데 우리가 그래서 달팽이관 손상이 방아쇠의 역할을 한다 그렇게 얘기하지 않습니까? 결국은 어쨌든 중요한 거는 이 달팽이관 손상이 이명이 방아쇠의 역할을 하게 되고 그러니까 거기에 부족한 소리가 들어오는 소리 신호의 부족함을 보상하기 위한
전기 현상이 우리 뇌에서 소리로 느껴진다. 그러니까 이제 사실은 이명은 소리로 느끼지만 사실은 소리가 아니죠. 네. 이상 감각 현상이고, 그러니까 이게 통증 비슷한 특성이 있어서 우리 기분에 따라서 환자분의 기분에 따라서 아니면 몸 상태에 따라서 커지기도 하고 적어지기도 하고 뭐 조용한 데서는 커지고 이런 특성을 가진다는 거죠. 네, 그렇게 됩니다. 이게 이제 그 부분이 이제 이명이 어떻게 보면 치료에 힘든 부분도 되고요. 자, 조금 전에 이제 김 원장님께서 말씀하신 우리 뇌의 영역에 대해서 조금 더 이야기를 해보도록 하겠습니다. 이 이제 최근 한 10년 사이에 이제 뇌과학이 굉장히 발달하면서 이제 이명에 대해서 획기적인 연구들이 많이 생겼습니다. 아까 제가 얘기했던 그 달팽이관 손상 때문에 생긴 자발전이가 이제 올라오게 되면 이 초록색 영역이 1차 청각 피질입니다. 이 1차 청각 피질에서 일단 이것을 받아들이는데 네. 여기서 받아들인다고 다 이명을 느끼는 건 아니라는 거죠. 이게 이제 중간에 이제 인지를 하는 뇌와 네트워크가 형성됐을 때만이 이명을 인지하는 거고, 네. 이게 네트워크 형성 안 되면 1차 피질 올라와도 이명 소리를 느끼지 않는 거죠. 네. 이게 이제 어떤 의미냐면은 우리가 소리를 들어도 제가 원장님과 얘기하는 사이에도 지금 이 방에도 주변에 뭐 소음 같은 게 있지만 그런 거는 우리가 귀로는 들어오지 인지를 하지 않는 거잖아요. 네. 그러니까 들어오는 소리가 모두 다 1차 피질로, 청각 1차 피질로 들어오지만 인지하는 소리는 있고 인지하지 않는 소리도 있다는 거죠. 네. 우리가 그걸 갖다 제어할 수는 없죠. 우리 뇌가 알아서 그렇게 하고 있다는 건데, 네. 이명의 경우에서는 이런 게 인지되지 않도록 하는 게 우리 몸에 이제 방어 기준은 있는데, 그게 적절하게 방어가 되고 보상이 되고 그러면은 이제 달팽이가 손상이 있어도 이제 잘 넘어갈 수가 있는데, 그게 잘 일어나지 않고 지속적으로 자발전이가 올라오고 이러면은 이제 이런 인지하는 뇌와 네트워크를 가지면 드디어 이제 이명을 느끼기 시작하는 거죠. 네. 그러니까 올라왔을 때, 딱 소리를 느꼈을 때 다른 부분과의 연결이 활성이 바로 되면서 한꺼번에 세트로 이제 이 여러 가지 활성들이 일어나면서 관련된 감정이라든가 관련된 불편함이라든가 이런 부분들이 같이 반추되는 그런 형태의 문제가 생기게 되죠. 그러니까 원장님 그 많은 환자분들이 제가 스트레스 받고 이명이 생겼어요. 많잖아요. 네, 그렇습니다. 제가 생각하기에는 스트레스 자체가 이명을 만들 수는 없다고 생각합니다. 근데 이런 상태에서 스트레스가 없는 건강한 편안한 상태에서는 이런 1차 청각 피질로 이런 신호가 올라온다 하더라도 적절히 잘 방어가 되고 이렇게 우리가 인지하는 뇌까지 연결이 안 되는데, 그런 스트레스가 있는 상황에서는 굉장히 이제 뇌가 예민하지 않습니까? 그러면은 좀 쉽게 이명을 느끼게 되고 이렇게 발전하는 게 아닌가, 저는 그렇게 생각을 하고 있습니다. 그 부분이 참 환자분들한테 저희가 말씀드리기가 쉽지가 않습니다. 이게 소리가 존재하지 않는 거를 느낀다는 거, 그리고 스트레스 받는 상황에서는 불편감이 더 커지고 그런 부분들 때문에 이명이 더 강화되는 부분들이 있다라는 부분들을 말씀드릴 때, 그러면은 내가 스트레스가 문제인가? 스트레스를 내가 잘 해결하지 못하는 부분인가? 아니면은 심리적인 부분인가? 이런 부분들에 대해서 생각을 많이 하세요. 네. 또 이명 있으신 분들이 약간 좀 이렇게 예민하신 분들이 많으신 것도 이제 그런 부분들이긴 한데, 그런 분들이 많으시다 보니까 더 그 부분에 대해서 좀 뭐 상처를 받기도 하고 힘들어 하시기도 하고 그런 경우가 많이 있죠. 네. 그게 이제 뇌과학에서 밝혀져 있습니다. 여기 이제 빨간색으로 표시된 이 영역이 어떤 부분이냐면 이제 감정과 관련된 영역이에요. 여기와 이제 또 네트워크가 생기면은 이제 이명이 불편해지기 시작하고 이명 때문에 불안감도 생기고 우울감도 생기고, 그리고 이 노란 부분은 또 기억과 관련되는 거예요. 이 부분과 또 연결이 되면 자꾸 이제 이명을 기억하게 되죠. 우리가 이제 내가 이명이 없어졌나? 있나? 자꾸 이제 그죠. 찾아보려고 찾는 하고 거, 확인하는 것, 기억하는 거. 그게 네. 이제 여러분의 잘못은 아니라는 거죠. 이게 내가 이렇게 네트워크가 돼서 그렇다는 거고. 그래서 이제 다소 이명이 있는 분들이 보시면은 처음에 이명이 생겼을 때는 그건 단순히 소리를 느꼈을 뿐이죠. 삐 소리를 느꼈을 뿐인데, 그게 며칠 반복되다 보면 불안해지고 뭔가 짜증이 나고 불쾌한 감정이 생기고 자꾸 이명을 느끼는 시간이 많아지고, 그런 게 이런 뇌에 이런 네트워크가 형성되면서 발전해 나가는 것이다. 이렇게 이해하면은 좀 더 이명을 우리가 좀 잘 이해할 수 있을 것 같습니다. 네, 좀 저도 이게 그 소리가 들리는 현상 자체가
이상이 있는 부분들이 아니라 누구에게나 나타날 수 있는 현상이다라는 거를 뭐 환자분들에게 항상 말씀을 드리고 네. 전 개인적으로 이제 왼쪽에서 하이톤의 삐하는 소리가 가끔 들려요. 아, 예. 가끔 들리는데 저는 그게 있을 수 있는 일이고 큰 문제가 없고 뭐 여러 가지로 해서 정상적으로 나타날 수 있는 현상들이고 그게 남지만 않고 한다면 문제가 없다라는 거를 알죠. 그리고 내가 피곤했나 힘들었나 뭐 오늘은 좀 쉴까 이런 생각하고 또 다른 이제 일 하다 보면은 그 이제 사라지는 게 되고 그런 상태로 해서 없어지는 부분들인데 그런 부분들을 항상 말씀을 드리기는 해요. 그래서 원장님은 이제 그걸 알고 계시니까 예, 저는 이건 알고 뭐 큰 있으니까. 문제가 아니구나 이렇게 예. 생각하지만 보통 그런 거를 모르는 지식이 없는 네. 일반 국민들이 볼 때는 자기가 갑자기 그런 삐소리가 굉장히 놀랄 수 있을 것 같은 그런 생각이 들고요. 네. 그거는 조금 이따 치료 부분에서 우리가 조금 더 다뤄보도록 하고요. 네. 자, 그러면 이제 다시 이제 이명으로 돌아와서 그럼 과연 코로나하고 이명하고 관련이 있는 거야 어떤 거야? 원장님 어떻게 생각하십니까? 그래서 코로나요. 아까 말씀드렸지만 임상에서 코로나 환자분들이 증가하는 걸 정말 피부로 많이 느끼는데 상대적으로 이명 불편해하시는 분들의 빈도가 그렇게 많이 는 것 같지는 않습니다. 그리고 이명의 여러 가지 원인이 되는 부분들은 뭐 바이러스와 관련된 부분들도 있지만 그 생긴 이명을 악화시키고 강화시키는 여러 가지 부분에 환경적인 부분이 많이 작용을 하고요. 네. 그런 환경적인 부분에 환자분들의 전신 상태라든가 컨디션이라든가 아니면은 뭐 자극의 차단이라든가 이런 부분들이 또 관련을 하다 보니까 코로나 환자분들께서 어쩔 수 없이 느끼는 전신 상태, 컨디션의 변화와 자극 차단을 고려를 하면은 그렇게 뭐 의미 있는 뭐 빈도로 해서 코로나의 합병증으로 이명 첫 번째로 아니면은 뭐 한 5손가락 안에 들 정도는 확실히 아닌 것 같아요. 네, 예, 맞는 말씀이시고, 그러니까 여태까지 저희가 나눴던 이야기를 한번 종합해 보면은 이제 통계적으로는 어떤 경향성, 이명이 조금 증가하는 경향성은 보인다. 그 다음에 발생 기전을 보면 바이러스니까 충분히 이명을 일으킬 수는 있겠다. 그렇지만 그 발생 빈도는 그렇게 높은 것 같지는 않다. 이 세 가지 정도로 정리하면 될 것 같습니다. 네. 자, 근데 이제 이건 이제 코로나 걸리고 이명이 온 경우도 있지만 네. 또 환자분 중에 백신을 맞고 네. 코로나 걸렸 네. 이명이 생겼다. 예. 이런 분들이 또 있지 않습니까? 예. 네, 벌써 우리나라 2차 접종률이 86%가 넘었어요. 그래서 이제 백신 부작용, 이제 코로나 걸려서 뭐 그런 거는 어쩔 수 없는데 백신을 맞고 그거 예방하려고 백신을 맞는데 여기에 부작용이 생기면 정말 억울한 일 아니겠습니까, 원장님? 그럼요. 예. 그래서 이제 백신 부작용을 찾아봤는데요. 근육통, 발열, 두통, 오한. 예, 저도 많이 겪었던 이런 부작용들이 가장 많고 이명이라던가 난청 이런 부작용은 신고 건수가 거의 뭐 미미한 것 같습니다. 외국에도 보면 10만 건당 6.8명 정도 아주 드문 경우고 뭐 증례 보고가 되고 있는 정도 수준이라서 뭐 이명이 겁이 나서 뭐 코로나 백신을 주저하거나 그러실 필요는 없을 것 같아요. 네. 기저질환이 없으시다면 예, 동감합니다. 네. 네. 그 정도로 정리하면 될 것 같고요. 그리고 또 재미있는 연구가 하나 있어서 그러면은 이명을 발생시킨 거 말고 기존에 이명에 있었던 분들이 코로나 시대가 어떤 영향을 미쳤는가? 네, 이것도 우리가 궁금한 주제가 아니겠습니까? 네. 한 48개국에서 이제 조사한 이제 설문조사한 연구 데이터가 있었는데요. 이 파란색이 이명이 나빠졌다는 겁니다. 그러니까 이제 한 30% 정도 환자들이 자기 이명이 나빠졌다. 근데 왜 나빠졌는지를 이제 물어본 게 더 재미있는데 첫 네. 번째가 이제 사회적 격리입니다. 거리두기, 아. 집에서 못 나간다. 네. 두 번째가 염려, 걱정, 그렇죠. 코로나에 대한 건강 염려. 네. 그런 것들이 이명을 더욱 악화시키는 인자로 작용했다. 이렇게 볼 수 있을 것 같습니다. 네. 예. 그런 것 같습니다. 네. 실제로 뭐 제 환자 중에서도 코로나 이후에 이명 환자분들이 좀 더 이명이 심해졌다, 뭐 불안하다 이런 분들이 꽤 있었던 것 같고요. 네. 자, 그러면 이제 우리가 좌우간 이제 이명이 생겼으면 우리가 이명을 어떻게 치료할 것인가 이게 이제 많은 분들이 궁금해할 것 같습니다. 네. 네. 근데 이제 거기에 앞서서 원장님도 아까 잠깐 말씀했지만 잠깐 이제
귀에서 소리가 들릴 때가 있다고 말씀하셨지 않습니까? 그런 것도 과연 치료를 해야 되는지 네. 어떤 정도의 이명이 치료가 필요한 이명인지 이게 많은 분들이 궁금해 하실 거라고 생각을 해서 네. 조금 정리를 해봤는데 이게 우리 이제 이명을 많이 보는 이비인후과 의사들의 이제 뭔가 합의된 어느 정도 합의된 바로는 이렇습니다. 연속으로 들리는 음이 한 5분 이상 지속되면서 이게 매일 반복되는 경우가 치료해야 될 이명일 것이다. 아니면 매일은 아니더라도 이명이 느껴지는 날이 안 느껴지는 날보다 많으면서 불편감을 초래하는 경우가 치료의 대상일 것이다. 원장님처럼 간혹 가다가 한 달에 네. 한두 번 네. 잠깐 뭐 한 몇 초 정도 삐 소리가 났다. 이거를 치료해야 되는 이명이라고 생각할 수는 없겠지 않습니까? 네. 그런데 이제 많은 분들이 이게 전초가 아닌가, 뭔가 내 귀에 무슨 큰 문제가 생긴 전초가 아닌가 네, 이렇게 맞습니다. 걱정하는 분들이 있단 말이에요. 네, 네. 그러면 그렇게 짧은 이명은 왜 생기는가? 네. 그걸 이제 우리가 자발적 짧은 이명 이렇게 이야기를 하는데 아주 고전적인 실험이 하나 있죠. 저기 청력이 정상이고 뭐 이명을 한 번도 못 느껴봤다는 분들은 한 80명을 방음실, 소음이 전혀 들어올 수 없는 아주 조용한 방에 한 10분 앉아 계시게 했더니 무려 75분이 자기 귀에서 소리를 느꼈다고 하는 거죠. 네. 그 네. 실험 저도 들었죠. 그렇죠. 근데 우리는 이제 그렇게 조용한 데서 그분들은 이제 거기서 느꼈지만 밖에 나오면 그렇게 조용하지 않으니까 이명을 느낄 수가 없는 거죠. 네. 우리도 아마 그렇게 조용한 데 가면 아마 그런 소리를 느낄 수 있을 거라고 생각되고요. 네. 그 이유는 제가 아까 이제 달팽이관 손상 때문에 자발전이가 생긴다고 했지만 사실은 손상이 안 돼도 기본적인 자발전이가 있습니다. 우리 신경에는 기본적인 자발전이가 있고 그 다음에 달팽이관에서 신호가 들어오면은 그게 이제 전기 신호로 이제 뛰면서 우리 뇌로 신호를 네. 전달해주게 되는데 그 아주 조용한 상태에서는 그런 자발전이를 좀 느낄 수도 있고 네. 그게 이제 짧은 자발적인 이명이 아닐까 네. 그렇게 추정하고 있습니다. 그래서 아주 짧게 오는 이명까지 걱정하실 필요는 없겠다 이렇게 우리가 말씀드리면 되고 대개 이명은 이제 삐 소리나 이제 우웅 소리나 이런 연속음이죠. 네. 근데 간혹 가다가 환자분이 이제 박자를 느끼는 이명이 있지 않습니까? 예, 있죠. 예, 뭐 예. 이제 쿵, 예. 쿵, 쿵덕쿵덕. 쿵 한다거나 그렇죠. 뭐 딱딱딱딱 소리가 나요. 네, 뭐 네. 이런 뭐 딱따구리가 있어요. 뭐 이렇게 말씀하시는 분인데 이런 이명은 사실 우리가 조금 다르게 봐야 됩니다. 이 연속음으로 들리는 건 제가 아까 계속 설명드렸던 달팽이관 손상에서 오는 이명인데 이런 박자가 있는 이명은 우리 진짜 소리를 내는 음원이 우리 몸에 있는 경우가 있어요. 우리 혈관. 예. 그러니까 이명 지금까지 말씀드렸던 이명은 실제로 존재하지 않음에도 불구하고 예. 소리로 인식되는 이명이라면 그렇게 박동성 이명인 경우에는 실제로 존재하는 소리 그것에 대한 불편함을 얘기하는 거죠. 네. 그래서 우리가 이런 걸 뭐 타각적 이명 네. 그렇게 부르기도 하는데 이런 이명은 사실은 잘 진단을 받고 원인을 찾으면은 바로 이명을 그냥 바로 없앨 수도 있고 또 드물긴 하지만 좀 중요한 질환과 연관도 있기 때문에 꼭 이제 진료를 받아보시는 게 좋겠다. 그렇게 네. 정리할 수 있겠죠. 필요하죠. 그리고 이제 이명만 오는 게 아니라 뭐 어지럼증이라던가 이충만감, 난청 뭐 이렇게 속귀에 생기는 질환을 같이 동반하는 경우는 네. 이 중요한 경우 아니겠습니까? 그럼요. 뇌에 새로운 병이 생겼을 가능성이 있기 때문에 반드시 이비인후과에서 이제 진단을 받아봐야 되는 그런 상황. 처음에 도입 때 말씀해 주셨던 환자분들도 이제 그런 경우에 하나일 거고 아마 그분이 이명을 호소하지 않으셨다면 아마 귀가 멍해요? 아니면은 좀 뭐 잘 이상하게 들려요? 불편해요? 정도의 불편감으로 오셨을 네, 수도 있을 것 네. 같아요. 그러니까 네, 그렇죠. 그 경우는 이제 우리가 검사를 해서 난청이 네, 확인되는 보였던 경우고. 그런 경우가 네, 되겠죠. 네, 그러면 이제 이명을 어떻게 치료할 것인가를 이제 이야기를 해봐야 되는데 이제 급성기 이명이 무엇인가? 이제 이명이 생긴 지 얼마 안 됐다는 이야기인데 이 경우는 우리 치료의 타겟을 이 달팽이관에 둘 수 있을 것 같습니다. 그래서 이제 달팽이관 손상을 회복시킬 때 우리가 이제 돌발성 난청도 이렇게 치료하지만 이제 보통 이제 스테로이드를 쓰게 되고 스테로이드를 이제 먹는 스테로이드 쓸 수도 있고 고막에 스테로이드 주사할 수도 있고 이렇게 치료를 하게 되고요. 요때 이제 급성기에 잘 치료하면 이제 달팽이관이 회복이 되어서 뭐 완치가 될 수 있는 아주 중요한 타이밍이죠. 근데 이제 급성기 이명을 우리가 한 어느 시기까지를 급성기라고 봐야 될까요?
그게 참 어려운 게 뭐 책으로 어떻게 나온다는 부분들이 있긴 한데 보통은 전 개인적으로 병원에 처음 오면 그냥 급성기 이명으로 본다고 생각을 합니다. 네. 많은 분들이 이제 오래 고생을 하셔서 오시는데 네. 그 뭐 2주냐 뭐 4주냐 이렇게 얘기를 하기도 하는데 네. 처음 오신 분들은 네. 급성기 이명에 준해서 네, 그렇게 치료해요. 접근을 하고 있습니다. 대개는 이제 우리가 동물 실험을 하면은 그 달팽이 관안에 있는 유모세포라는 것이 손상이 되면 한 달이 지나면은 이게 회복이 안 되기 때문에 보통 한 달 이내를 네. 우리가 급성기 이명으로 잡고 있는 경우가 많은데 길게 잡아도 3달이 넘어가면은 급성기는 좀 아닌 것 같다. 네. 예, 그렇게 우리가 생각해서 급성기가 아니면 이제 그 다음에는 이제 달팽이관이 치료의 대상이 아니라 이 뇌가 치료의 대상이 되기 때문에 이 경우는 조금 치료를 좀 느긋하게 접근할 필요가 있습니다. 뇌 병변이 뇌에 생긴 문제가 뭘 약을 하나 쓴다고 갑자기 없어지고 이런 경우는 잘 없지 않습니까? 네. 그러니까 이건 이제 만성이명의 경우에는 마치 우리가 만성적인 통증을 관리하듯이 네. 불편함을 줄여서 뭔가 이명에 대한 불편감을 줄이고 불편함이 줄게 되면 이명을 인지하는 시간이 줄지 않습니까? 네, 그게 인지하는 굉장히 시간이 중요하죠. 줄면은 또 불편함이 줄고 그러면 점점 선순환이 되면서 네. 좋아지지 않습니까? 그리고 이런 이명이라는 게 사실은 이제 과도한 걱정을 하실 필요는 없을 것 같아요. 네. 이명이 있다고 해가지고 이명이 달팽이관을 더 망가뜨려서 뭐 청력을 떨어뜨리다든가 아니면 뭐 치매를 유발하든가 그런 게 아니지 않습니까? 네. 그러니까 이명은 불편하지 않게 관리하면 된다 이렇게 생각하면 되고요. 또 뭐 우리가 사실은 가지고 있는 우리가 이제 의사들이 치료하는 질환 중에서 많은 질환들이 우리가 관리를 하는데 주안점을 준 질환도 많지 않습니까? 네. 예를 들어서 뭐 이제 고혈압이라든가 당뇨라든가 그렇죠. 만성통증이라든가 네, 네. 잘만 관리하면 전혀 네. 건강에 지장이 없는 뭐 그런 질환. 이명도 그렇게 생각하시면 될 것 같고요. 그래서 이제 치료하는 것이 이제 이런 걸 이제 지시적 상담이라고 그러죠. 이명에 대해서 잘 이해시켜드리고 이제 이명에 대해서 이제 불편감을 이제 상담해 드리고 이걸 뭐 우리가 이명 재훈련 뭐 또 뭐 인지 행동 치료 뭐 다 여기에 포함되고 또 이명이 실제 소리는 아니지만 네. 소리처럼 들리니까 굉장히 이제 짜증나고 이제 특히 밤에 수면하기 힘드니까 이럴 때는 이제 소리를 이제 틀어놔서 이명의 불편감을 줄이고 또 우리가 청력이 떨어진 환자들은 또 가장 좋은 치료가 이 보청기 아닙니까? 그렇죠. 원장님? 보청기가 네. 보청기라는 네. 아주 좋은 방법이 네. 있죠. 우리가 이론적으로 생각해도 달팽이관 기능이 떨어져서 소리가 머리로 안 올라와서 자발적이 생겼으니까 그걸 보충해 줄 수 있는 보청기를 끼면은 이명이 좋아질 수 있다는 건 우리가 이런 기전으로 봐도 이제 네. 생각할 수 있고 요새 나오는 보청기들은 또 소리 발생의 기능을 다 또 탑재를 해서요. 네. 또 보청기를 안 써서 소리 발생기도 겸할 수 있고 약물의 기능은 이명 때문에 생기는 불편감, 네. 우울감이라던가 불안감이라던가 불면 이런 걸 해결해 주는데 좋은 역할을 한다 이렇게 볼 수가 있겠습니다. 가장 중요한 거는 이명이 큰 문제가 아니라는 거를 인지하고 약간 좀 마음을 놓게 해드리는 거 하나랑 이명으로서 불편감을 어쨌든 내가 일상생활에서 그것 때문에 오는 부분만 차단할 수 있으면 그것 네. 때문에 불편할 수 있는 부분만 잠을 뭐 충분히 잔다거나 이렇게 그런 부분만 차단할 수 있으면은 아까 말씀하셨듯이 뭐 혈압이나 당뇨도 그것 때문에 불편할 수 있는 부분을 차단하는 게 또 목적이기 때문에 그런 개념으로 이해를 해주시면 좋죠. 네. 그러니까 이제 많은 이제 분들이 이명은 치료가 안 돼라고 이야기하고 네. 또 아니 이명을 치료를 해줘서 소리 발생기를 해서 이명이 안 들리도록 하니까 그게 무슨 치료야라고 이렇게 이야기하시는 네. 분들이 많은데 그 이제 개념 자체를 이명을 없앤다는 개념에서 잠깐 비켜두시고 이명은 있지만은 불편하지 않게 한다는 네. 첫 번째 목표를 가지고 꾸준히 소리 치료라던가 뭐 이제 상담 치료라던가 그런 걸 받게 되면은 일단 이명의 불편감에서 벗어난다는 것은 굉장히 중요한 의미입니다. 우리 네. 뇌는 불편하지 않고 중요하지 않은 소리는 잘 인지하지 않지요. 네. 누가 시계 똑딱거린다고 아니면 저기 선풍기 소리가 들어간다고 불편해하는 사람은 없지 않습니까? 네. 예, 저런 소리는 별로 중요한 소리도 아니고 불편하지도 않기 때문에 그런데 이명이 여러분들 불편하게 하는 거는 여러분들 머리 안에서 나고 그게 이제 습관화되어서 아주 좋지 않은 감정을 유발하기 때문에 그런 거기 때문에 일단은 불편하지 않게 한다. 불편하지 않으면 이명 소리가 들리는 시간이 줄어들고
줄어들면 더 불편감이 줄고 선순환이 되다 보면 아주 잘 되면 이명이 거의 느껴지지 않는 그런 단계까지도 갈 수 있게 되는 것입니다. 아, 네, 그렇습니다. 일단은 불편감, 그러니까 환자분들이 안심하고 네. 좀 이렇게 편안하게 이거 있어도 돼라는 말씀, 그리고 불편하지 않고 의식이 되지 않는 정도, 그 정도. 그리고 뭐 그 정도에서 유지가 되면 제일 좋고요. 네. 근데 뭐 하다 보면은 좀 불편해질 때도 있고 내가 좀 피곤하고 힘들면 얘들 짜증도 좀 나고 하는데 그럴 때는 또 병원 오셔서 또 이제 한번 얘기하시고 뭐 약이 필요하면은 또 일시적 간단하게 약물 치료 좀 어느 정도 하시면 또 좋아지시거든요. 네. 예, 예. 그렇게 하시는 것이, 그게 관리하시는 것이 가장 좋은 방법이 아닌가 생각이 듭니다. 네. 한 가지 더 하면 이건 이제 신경 조절 치료라는 건데 아까 제가 말씀드렸지만 이게 뇌에서 많은 부분이 또 일어난다는 거죠. 뇌에서 이제 잘못 보상된 네트워크가 형성이 되고 또 너무 신경 세포들이 과흥분되어 있기 때문에 뇌로 이제 전기나 자기장을 흘려서 직접 그 잘못 형성된 네트워크를 좀 원래대로 복원시켜주고 흥분되어 있는 신경 세포들을 가라앉히는 신경 조절 치료가 또 이용될 수도 있겠습니다. 근데 뭐 신경 조절 치료를 한다고 해서 또 이명이 갑자기 없어지거나 그런 치료는 아니고요. 이명의 불편감이나 크기를 줄일 수 있는 치료이고 환자에 따라서는 이제 반응이 좋은 분도 있지만 반응이 좋지 않은 분도 있고, 네, 그렇게 이해를 하셔야 될 것 같습니다. 자, 뭐 저희가 준비한 슬라이드가 이 정도고 이제 결론을 보고 질문에 답하고 그러면 될 것 같습니다. 네. 코로나가 오늘 주제니까 코로나로 인한 이명 발생이 흔하지는 않지만 흔하지는 않고 기전상으로 이제 가능은 할 것 같지만 어쨌든 흔하지 않고 지나치게 걱정할 필요는 없겠다, 이게 결론일 것 같고요. 하루에 5분 이상 매일 이명이 들린다면은 가급적으로 빨리 치료하는 게 좋겠고, 박동이 느껴지는 이명은 원인을 찾아봐야 되고 난청 어지러움증을 동반하는 이명도 반드시 이비인후과 진료를 찾아봐야 될 것 같고, 만성 이명의 치료는 통증을 관리하듯이 꾸준히 치료하게 되면 이명의 불편감에서 벗어날 수 있겠다. 네. 이게 저희 오늘 결론이라고 보면 네. 될 것 같습니다. 예, 결론 이거 일단 슬라이드 좀 고정해 주시고요. 저희 여러분들께서 질문해 주신 부분들이 있는데 그거 한번 좀 찾아보도록 하겠습니다. 네. 초반에 말씀해 주셨는데 현재 3차까지 접종하셨고 12월에 확진되셨는데 음식 맛을 잘 모르시겠다라고 하셨는데요. 음식 맛은 후각이랑 관련이 많이 있고요. 저희 이비인후과 학회와 이비인후과 의사회가 이번에 코로나 이후에 여러 가지 증상들에 대해서 여러분들께 말씀드릴 준비를 하고 있는데 지금 예상으로는 4주쯤 뒤에 후각과 관련된 부분이 있습니다. 그때 꼭 다시 자세하게 말씀을 드리도록 하겠습니다. 그리고 다른 분 말씀하셨던 게 코로나 전부터 삐 하는 소리가 있었는데 종종 이명이 좀 들린다, 병원에 가봐야 할까요? 일단은 병원에 가보시는 게 좋습니다. 일단은 불편하시고 힘드시면은 병원에 가셔서 이게 내가 불편해하고 힘들 정도인지 아닌지도 확인 받으시고 필요하시면 치료도 받으시고 그게 뭐 그런 정도가 아니시라면은 안심하고 오시고 어떻게든 좋은 효과가 있으니까요. 꼭 가시기를 말씀을 드리겠습니다. 그리고 다음 분은 돌아가는 느낌에 대한 이명과 관련해서 요거는 한번 좀 말씀 좀 해주세요. 도는 느낌, 어지러운 것 느낌은 같은데. 이명과 관련이 있나요? 네. 아까 이제 이명의 원인을 말씀드렸어요. 좀 볼까요? 이 달팽이관을 제가 계속 말씀드렸는데 그 옆에 있는 회전고리관이 있습니다. 이게 이제 회전고리관인데요. 사실은 이제 달팽이관은 청각기관이고 어지러움증은 이 회전고리관과 관련된 거니까 사실은 엄밀하게 보면 별개의 기관에서 발생하는 각각의 증상이라고 볼 수 있습니다. 하지만 한 가지 달팽이관과 이 회전고리관 안에는 안에 림프액이라는 액체가 서로 공유하고 있습니다. 그래서 어지러움증과 달팽이관 증상, 그러니까 이명이나 난청이 같이 오는 경우도 있습니다. 그렇기 때문에 제가 아까도 말씀드렸지만 그 이명만 오는 게 아니라 이런 어지러움증과 같이 왔을 때는 반드시 빨리 진단을 받아봐야 된다. 네, 그렇게 말씀드릴 수 있을 것 같습니다. 아까 저희가 증례를 말씀드리기도 했지만 이충만감, 귀가 멍하거나 이런 부분들이 있을 때는 이명 단독으로 있는 것보다 어떤 기저질환이 있는 경우가 많습니다. 같이 있다면은 꼭 가까운 이비인후과를 방문하시는 게 좋으실 것 같습니다. 그리고 다음 분이 코로나 이후에 후유증을 말하는 환자들이 많나요? 라고 하는 후유증은
뭐 많이들 불편해하시는 부분들이 있는데 대부분 단기로 끝나는 경우가 많은데요. 많이들 이제 있으시다는 말씀드리고요. 이명은 신경과나 신경외과를 가야 하나요?라고 물어보셨는데요. 어떻게 말씀을 해주세요? 주변에 이렇게 물어보시는 분이 있으실 텐데요. 네, 이가 귀 이자기 때문에 이비인후과를 가는 것이 맞다고 이렇게 설명드리고 저희도 명이 이비인후과 의사니까 이명은 이비인후과 의사가 전문가다 이렇게 말씀드릴 수 있을 것 같습니다. 이명이 이만큼 있으면은요, 이만큼 중에서 실제로 어떤 문제가 있는 부분이 이만큼 있을 수가 있는데요. 그 중에서 이만큼을 다시 펼쳐놨을 때 대부분은 귀와 관련된 문제가 거의 대부분입니다. 그래서 일단은 이비인후과, 신경과, 신경외과 가셔도 됩니다. 그거를 저희가 말리는 건 아니지만 어떻게든 이비인후과를 갔다가 이비인후과로 다시 오실 가능성이 높으니까요. 이비인후과 먼저 가시는 게 낫지 않을까라고 말씀드리겠습니다. 감염 후 이명지상이 잦아지고 있습니다. 음악 듣는 것도 소리를 예전보다 더 키워서 들려야 하는데 나중에 이것이 청각 이상으로까지 발전할 수 있는지요? 어떻게 보세요? 네, 감염 후에 이명 증상, 그러니까 이게 코로나 감염 후에 이명이 생기셨다는 말씀이신 것 같고요. 그런데 지금 이제 음악 듣는 것이 예전과 다르다고 하면은 그건 반드시 이제 청력 검사를 해보셔야 될 것 같습니다. 제가 아까도 말씀드렸지만 이명은 난청과 불가분의 관계가 있습니다. 그렇기 때문에 난청이 생겼는지를 우선 검사를 해보셔야 되고요. 아까 말씀드린 이명 자체가 난청을 유발하지는 않습니다. 그러면 동반될 수 있기 때문에 난청이 발생했다면은 빨리 치료를 하지 않으면은 급성기가 지나고 나면은 그 중요한 시간을 놓칠 수도 있으니까 빨리 가까운 이비인후과를 찾아가시기를 권장드리겠습니다. 네. 다음 분인데요. 이명과 환청을 어떻게 구분하나요? 이명은 의미 없는 소리가 나타나는 거고 환청은 의미가 있는 소리가 나는 건가요? 잘 알고 계시네요. 정확합니다. 잘 알고 계시고 의미가 있는 소리 그게 발음이 구분된다라던가 이런 부분들에 의미 있는 소리인지 아닌지 부분을 확인하시면 되고요. 일단은 이런 부분들도 불편하신 부분에 대해서 걱정하시는 것보다는 병원에 가셔서 그게 이비인후과가 됐든 정신과가 됐든 어디가 됐든 가셔서 확인하시고 아니면 아니라고 말씀을 들으시는 게 굉장히 중요할 것 같습니다. 정확하게 얘기하면 우리 이명의 정의가 외부에서 소리 음원이 없는데 소리를 느끼는 걸 이명이라고 정의하지 않습니까? 네. 근데 그 소리는 의미가 없어야 되는 거고요. 네. 의미가 있는 뭐 누가 욕하는 것 같다 이런 거는 환청이고 정신과를 가는 게 맞겠죠. 네. 그렇게 정리합니다. 다음 분 질문입니다. 저는 41입니다. 백신을 맞고 어지럼증과 이명이 재발했습니다. 지금은 현기증이 재발하고 이명이 커졌습니다. 메니에를 앓으셨던 경우가 있네요. 그래서 지금 약을 먹고 있는데 어떻게 해야 되나요? 라고 말씀해 주셨습니다. 어떻게 조언해 주실 수 있으시겠어요? 네, 그러니까 제가 느끼기에는 아마 메니에르가 있고요. 메니에르라는 거는 사실은 완치보다는 지속될 가능성이 많고요. 나이가 특히 젊으시기 때문에 지금 한참 메니에르가 진행될 가능성이 크고요. 이런 그 바이러스가 이 메니에르를 조금 더 악화시킬 가능성은 있다고 생각하고요. 그렇다고 해서 메니에르 치료 자체에 그 큰 줄기가 바뀔 거라고 생각하지는 않습니다. 그냥 메니에르를 치료하는 방법은 어느 병원, 어느 선생님한테 가는지 어느 정도 이제 정립이 되어 있기 때문에 거기에 맞추어서 잘 치료를 받으시면 될 거라고 생각합니다. 네. 저도 지금 말씀하셨던 환자분은 한 10년 정도 메니에르가 없었다라고 얘기를 하셨었는데요. 지금 이명이 불편해지시는 부분들, 메니에르라는 건 청력 감소가 동반이 되지 않습니까? 그래서 이명이 커진 이유가 청력과 관련된 부분에서 이상을 보이고 하는 부분들이 같이 있을 수가 있고 또 메니에르가 악화되거나 하는 부분들이 있을 수가 있어서 이거는 병원에 가서 확인하시는 게 좋겠고요. 병원을 가시게 되면은 이전 청력 검사나 이전 메니에르와 관련된 검사를 하셨던 기존에 다니셨던 병원에 가셔서 확인하시는 게 일단은 제일 먼저가 아닐까 생각이 되네요. 그렇습니다. 네. 그리고 질문 하나가 있는데 유모세포는 죽으면 회복이 불가능한가요? 네. 엄밀하게 말하면 죽으면 회복이 불가능한데 언제 죽었는지를 정확히 알 수는 없고요. 대체로 우리가 이제 동물 실험을 하면서 이걸 유출을 하게 되는 동물 실험을 해보면은 이제 소음이나 약물을 사용해서 이제 달팽이관 안에 있는 유모세포를 손상시키는 실험을 해보면 대개 한 달 이내에는 돌아올 수 있는데 한 달이 넘으면 잘 돌아오지 않거든요. 그러니까 일단 뭐 한 달 이상이 되면 완전히 죽은 상태라고 되고 죽은 상태로 이야기하면 되고 그때는 이제 회복이 불가능한 상태다 뭐 이렇게
이야기하면 될 것 같습니다. 네. 유무세포는 신경세포의 일종으로 네. 보게 되잖아요. 예방이 신경세포는 중요하겠죠. 죽으면은 회복이 불가능하다라는 게 이제 많이들 알려진 건데 최근에는 급성기에서는 돌아오기도 한다. 최근 또 결과는 또 한참 지나서도 돌아오는 경우가 있다라고 하니까요. 일단은 회복이 불가능하지만 치료가 빨리 돌아가면 좋아질 수도 있다 정도로 기억을 하시면 될 것 같습니다. 오늘 저희는 이제 아마 이 정도로 네. 정리를 해야 될 것 같습니다. 지금 저희가 오늘부터 시작을 해서 저희 이비인후과 학회랑 이비인후과 의사회가 함께 코로나 이후에 생길 수 있는 관련 합병증들에 대해서 준비를 하고 있습니다. 그리고 그 부분이 끝나면 그 이후에도 여러분들께 여러 가지 다양한 방법으로 다양한 컨텐츠를 제공을 해드리려고 준비를 하고 있습니다. 아마 이 시간대 계속 이제 진행이 될 텐데요. 앞으로도 많은 관심 부탁드립니다. 그리고 오늘 저희들은 이것으로 정리하고 가도록 하겠습니다. 교수님 고생하셨습니다. 네, 수고하셨습니다. 감사합니다.